고맙습니다. A gente vai fazer acampamento. 3 pessoas. 다 왔어요. 여기랑 여기 딱 2개 치자. 저렇게 하면 안 된다는 걸 좀 알려줘. 봐봐. 아, 맞아. 칼 부러질 것 같아. 아무도 겁나도 안 나가네. 여기다가 넣어놓을까? 데리고 가. 영현아, 어쩔 수 없이 한 20년은 가야겠다. 시작해볼게요. 콩마에 주는 아니, 그 소리, 소리 그립니까? 그만큼 눈이 감겨. 돌려. 와, 삼겹살 진짜 맛있겠네. 대박이네, 또. 우와, 불 봐. 여기서 산책하면 올라. 절대 안 오지. 고마. 뭐? 하나 더 넣을까? 어. 이게 산책보다 한 단어만 말하면 쫄깃한데? 괜찮아, 맛이? 삼겹살. 버섯? 또 구울까? 다 꺼내봐봐. 배가 있어. 안 그래 보이지만 김치찌개. 간장 좀 넣을까? 먹어보고. 아, 소스 받는 거다? 젓가락이 없잖아. 젓가락 씻을까? 아, 씻어달라고 저기 갖다 줬어. 갔다 와봐, 동현아. 씻어달라고 했는데. From Eastern as well. You were Jewish. Well, we are Jewish, but also American, Italian.
거기다 놔줘. 알았어, 이겼습니다. 나 하는 거 찍으려고. Obrigado. É. 그쳐도 괜찮을 것 같은데. 엄마야. 실은 맨날 비가 오고. 한번 버리 좀. 안녕. 캠핑 끝. 아, 이거 영상 보면 이거 따봉 좀. 그 대운 언제 들어온지 좀 봐줘. 황대훈이야? 인생에 3번의 기회가 온다잖아. 니는 그 첫 번째 1월. 1월 내년 1월에 와? 네. 대운이? 어떤 운인데? 구조는 뭐 여러 가지가 있잖아.